오늘 홍동이 소맥을 따라줄 술친구 우리 김정장. 안녕하세요. 와, 고기 진짜 맛있겠다. 술 뭐 시키면 될까? 일단 뭐 드시고 싶은 걸로 일단 시켜보세요. 한번. 먹고 싶은 걸로. 아니, 보스 치료사가 추천을 해줘야지. 이런 고기에는 어떤 술이 어울릴지. 참고로 김정장 술을 안 먹습니다. 일단 참이슬 한 병이에요. 맥주는 카스테라. 카스아 오테라. 그렇죠. 그리고 살아있네. 그거 있는데요? 크기가 살아있다고. 이게 진짜 대한가? 오. 블랙 타이거. 블랙 타이거. 블랙 타이거야, 이게? 고생한 나에게 오늘 어떤 술을? 자, 오늘 술. 자, 참이슬을 좀 촉촉하게 먹기 위해서 맥주는 카스와 테라. 카스테라를 절묘하게 한번 섞어보겠습니다. 집에는 가게 해주라. 아이, 술도 안 먹는 양반이 갑자기 그걸 잘해줘야 돼. 소주는 이만큼 따고요. 오호호호호. 아, 이렇게. 설탕을 이렇게 가볍게. 테라가 거의 안 들어간 것 같은데. 일단 찹싸봐. 야, 강PD, 콜라? 점점방하게. 아, 전복이요. 뜨겁겠다. 익어줘야 된다. 우와, 뒤집어도 되나? 콜라 너무 많이 먹지 말고 얼굴 까매진다. 뒤집어도 되겠지? 그거 될것 같은데? 또 뒤집으면 혼나는 거 아니지? 자, 소극적으로 한잔 합시다. 아, 막걸리 맛이 나지. 김정식 이건 좀 아닌 것 같아. 카스. 어? 이 조합은 좀 아닌 것 같아. 이 조합은 아닌 것 같아? 야, 막걸리 맛이 나. 아, 이게 테라가, 이게 CF에 나올 때는 물 타지 않았다 그랬거든? 카스가 물을 탔나 보다. 테라는 물을 안 탔는데. 그런 거 아닌가? 그럼 따로 일단 카스 먼저. 야, 이 정도로 소주 따르면 나 오늘 집에 못 가. 충분히 갈 수 있습니다. 우와. 아니, 뭐, 안 들어도 나와야 먹는 게 아니냐. 냄새로 일단. 냄새로. 아, 냄새 좋다. 아, 이런 집은 또, 그렇지 않은 것도. 아, 근데, 아까 그 막걸리 향이 안 나. 이렇게 하니까. 같이 섞여서 그런가 봐. 테라가 문제인가? 이런 집은 또 이제 우리 동네니까. 지그재그로 갑니다. 테라 이번에는. 테라. 잘라도 되겠지? 우리도 왜 잘라도 되니까. 아, 이렇게 손이 해주니까 잘라주시는 줄 알았어. 목살은 또 아, 쌈이 저기 있구나. 네. 쌈. 거기다. 여기다 보면 오늘 같이 먹게.
하나 싸가지고 소주를 하면서 먹어야지. 아 근데 김점장 네. 이거 그냥 소맥 아니요? 나 소맥. 뭔가 특별한 술을 하나 만들어줄 줄 알았는지. 특별한 술은 이따가 다 끝나고 먹읍시다. 아 끝나고 와. 먹혀봐라. 얼른 먹어. 맛있어. 고기 하나 넣고, 쌈도 한 번 넣고, 비빔이요? 기열입니다. 맛있게 먹겠습니다. 맛있다. 그거 맛있네. 김치를 여기다 같이 꽂을게. 그래. 와, 이 김치가, 이게 묵은지인가 봅니다. 엄청납니다, 지금. 그냥 이거 보니까 김치가 한 300년 묵은 것 같습니다. 야, 좀 상하지 않냐? 보겠습니다. 300년이면 하늘로 날아갑니다, 이거. 300년이면 상하지. 하나. 원래 기름에 구워야 돼. 그러지 말고, 또, 여기. 오, 고기가 핫하시고만. 제가 그냥 생각이 짧았네요. 원래 콩나물도 구워 먹고 하는 것 같아. 여기를. 콩나물도 같이 구워가지고. 콩나물 써. 아, 이렇게 있잖아, 이렇게, 이것도. 자, 오늘도 고생했는데 하자 합시다. 아니. 이것도 물 맛있어. 국물은 넣지 마. 자, 고생하셨습니다. 제주도 3년 살면서, 서귀포 3년 살면서 여기 처음 와봤습니다. 그러니까 동네를 돌아다녀야 돼. 굳이 막 관광지 이런 데 가서 먹고 바가지 쓸 필요 없다니까? 내 지인들도 웬만하면은 꼭 하루는 서귀포 자라고 해가지고 그냥 동네에 우리 먹던 데 나 데리고 가거든. 가격도 좋고, 굳이. 좋고. 근데 꼭 어디 중문이나 어디 가가지고 그 호텔 옆에 있는데 가가지고 비싸다고 그쵸. 꼭 그래. 우리 이제까지 찍었던 데들 보면은 진짜 싸고 좋은 동네들 진짜 많아. 서귀포에 숙소만 잡아가지고 택시로 5분에서 10분 거리였다. 5분에서 10분 거리. 멀지도 않아서. 우와. 애들 데리고 오면 좋아하긴 하겠는데 위험하긴 하겠다. 저기 장작을 보니까.
야, 쩌트하고 와. 와, 카스테라 왔다 갔다 하니까 너무 힘들다. 더 맛있지. 오겹이 낫지? 사장 오겹살 하나만 더 주세요. 오늘 1인분이야? 네. 야. 봉홍동에서도 눈탱이 치는 집도 있다, 야. 누구냐? 동네 장난들. 말은 못하겠고, 말은 못하겠다. 나도 당해봐라 이거야. 야, 저번에 한 곳은 갔는데, 야, 진짜, 야, 뭐, 뭐, 숙성고기라고 하는데, 숙성고기 하면은 보통, 뭐, 드라이면은 그 건조실이나, 아니면은 뭐, 워터에이징이면은 물 수족관이나 이런 것도 있잖아. 아무것도 없어? 아무것도 없는 거야. 그 비싼 소고기인데. 와, 이거는 진짜 먹고. 진짜 홍어 먹는 줄 알았어. 고기가 이제 뭐라고 해야 되냐고요. 나 숙성을 그럼 어디서 한 거야? 뷔페는 아니지만은 그냥 상온에서 그냥 이제 숙성을 했겠지. 콩나물 줘. 근데 이제 아무리 그래도 김치주세요. 저기 뭐냐, 진짜 그 홍어 향까지 나올 정도로는 여기 1인분 안 되나? 맞다. 아, 김치 맛있네. 이거 맛있다. 응? 얘 먹은 지 옛날에 우리 네. 밥 먹으러 다니면은 땅속에, 땅속에. 어. 땅속에서 꺼내잖아. 기억나지? 어. 닭소리야? 어. 땅속에서 꺼내, 김치를. 예를 들어 300년 묵은 거. 이 김치도 이런 그릇이 아니고 그 수댕 그릇에 해가지고 그냥 딱 줘. 그래. 맞아. 진짜 그 맛도 300년 묵은 김치. 먹으면 몸서리가 쳐지지. 그럼 상해서 버려야 돼. 300년이면. 나는 자연이다 봤지. 어. 20년 먹은 거. 전라도가 묵은지가 많아. 그지? 묵은지도 맛있고. 아, 다음에 복분자소를 한번 소개시켜주라고. 그래. 복분자에 소주 한번 타가지고. 복분자에 소주는 그냥 복분자 아니냐? 응? 막 그럼 복분자는 막 그런 거 있더만 막 후라시 묻혀가지고 먹고 막 이런데. 그렇지. 그게 일출주 막 일몰주. 아니 그런 거를 해가지고 와야지 김점자. 아, 진짜. 알았어. 어? 제가 오늘. 아 강필이 되게- 이거 출연 못 시키겠다 이제 앞으로. 오늘 준비가 미흡했네요, 제가. 아니 카스테라 가져가지고 왔다 갔다 진짜 오늘 야 이거 나 오늘 지금 못 가겠다 이거. 근데 당분간은 이제 빵 카스테라 이제 안 드시겠죠. 아 요즘 최근에 우리도 고기 많이 못 먹었거든. 아, 그래? 일주일 만에 먹거든 지금. 요즘 닭 먹어. 아, 돈이 없어서 닭 먹고 있어. 김점장이랑 닭갈비 먹고 온 다음날 집에 가려고 하는데 우리 강PD가 물어보더라고. 밥 먹고 갈래 하고. 알았어 밥 먹자 했는데 뭐 먹을 건데 하니까 닭갈비 먹어가지고. 그날? 그날? 다음 다음 날. 날. 내가 얘기했지. 야 나 이제 곧 닭 되겠다 하고. 꼭 끼워 하겠다, 꼭 끼워. 야 아니, 나 닭고기 좋아하지. 닭고기 좋아하는데. 근데 닭고기는 먹어도 시킬 수가 있어요? 저희 있다. 아 후식 뭐 먹을래? 뭐 있어? 후식이? 냉면 있고. 시키려면 지금 시키면 네네네. 겨울에 전치집 국수 아니야? 그죠. 반지 아니면 동치미지. 배울 사람들 동치미 잘 몰라.
제주도는 동치미를 잘 안 먹으니까 육지는 동치미를 진짜 그 음료수처럼 먹어. 원래 시골 가면. 그잖아. 다 해가지고 밥 먹고 뭐하고 그냥 식후에도 이렇게 그 탄산 딱 나와 있잖아. 그래서 많이 먹지. 근데 난 제주도에서 동치미, 우리 어머니는 이제 원래 전주 사람이니까 집에서 하긴 하는데 일반 제주 친구들 집에 가가지고 막 그렇게 먹어본 적 없는 것 같아. 과연 이 새우는 누가 깔 것인가? 그냥 먹는 거 아니야? 아, 전복은 다 익었다. 확실히? 확실해? 확실해. 진짜 익었어? 전복 다 익었어. 익으면 안 돼. 이거 먹어도 되지? 나? 나는 먹어도 되지. 좀 더 익혀 먹어. 진짜 먹어. 이빨 빼야지, 이빨. 이빨 빼는 거 하고 보여드려라. 나머지 우리 강PD 이제 나는 전복을 안 먹습니다. 왜요? 전복 못 먹겠어. 아까 살아있었는데. 야, 지금까지 살아있으면은 진짜 대단한 거 아니야? 전복이? 그, 전복이 아니라 거의 불사조, 불사조. 아, 사람일 수 있어. 딱 올라와가지고 사우나 하듯이 그냥 너무 익었어. 오늘 불 좋네 하고. 맛있어? 다 익었어, 다 익었어. 아 근데 나는 전복을 이 용산물 쪽을 왜? 나는 그냥 그 바다향 거 바다향이 싫으니까 잘 못 먹고 있어. 아, 무서워. 그렇지. 이번에 뉴스 나왔더만 그 뉴스 봤어? 최근에 그 멧돼지인 줄 알고 사냥꾼이 쏴가지고 실제 사람이 죽었더만. 아, 진짜? 어. 잘라줘. 아, 잘라달라고? 깜짝 놀랐네. 너무 커가지고. 야 강필이 그 정도는 그냥 먹지. 생각대로. 나가서. 맛있지? 정말 좀. 아니 근데 확실히 좀 이렇게 확 트인 공간에서 먹으니까 좋기는 하다. 같이 먹어도 식당에서 이제 따뜻따뜻 먹는 거. 그거 내 야, 이거는 이빨 빼려면 생이빨 빼는 거 보여줘야지. 이거 이빨 빼는 거 나한테 뭐하냐. 나 처음 알았어 여기 와가지고. 진짜 그거 빼는 거? 이사님이 보여줘가지고. 그 전에 그러니까 나 전복을 안 먹으니까 한 번도 안 해봤으니까 너 너무 깜짝 놀래가지고 거기서 그 하얀 그 이빨 뽑는데 나 진짜 너무 놀랬다 진짜. 이빨 빼야지. 지희야, 네. 이거 먹어, 이거, 고기. 와우. 이거 저기 뭐지. 뭐냐, 이거? 오돌뼈. 이거 잘못 먹으면 깡내기 싹 나갑니다. 강필이 깡네. 뭐예요? 아, 야 이빨 괜찮아? 야 그 정도. 와. 야 저기도 들리겠는데? 좋다 진짜. 야 오랜만에 고기 먹으니까 좋다. 야 다음에 김종장 놀러 올 때 뭔가 하나 만들어 가지고 오겠지 이제. 오늘 해봤으니까 기대하겠습니다. 또 중요한 거는 우리 김종장은 솔 안 먹어요. 혼자 연구를 할 수가 없어.
여기 혼자 요리고 할 수도 없고. 큰일 났다. 어떻게 연구하지? 한번 해볼게. 그래. 아유, 부드럽다. 여기 예전에 아마 봄엔가 한번 여기 여기를? 오려고 했었어, 원래. 여기를? 캠핑 막 해가지고 얘기했었을 때 캠핑 말고 여기를 내려와가지고 너네 가족들이랑 밥을 먹을까 했었었거든. 그러다가 이제 오늘 딱 생각나더라고. 근데 이 나래비로 쫙 가잖아. 고깃집 맛있는 집 많아. 또 우리 그 여기 위에 있잖아. 홀플러스 위에 이쪽 나래비가 복동이 먹어봤잖아. 이거는 먹어봤지. 고깃집들이 그 정도면 손으로 까는 게 낫지 않아? 이렇게 한번 해보겠습니다. 저기 새우 같은 거. 우와. 아 왜요? 와, 근데 새우 진짜 다른 데로 야 우리 예전에 그 시림프인가? 그 새우집보다 더 크다. 새우 이거 한 번씩 아, 여기 새우도 팔아야겠다. 마트에서 사가지고 버터 넣어가지고 해보면 맛있어. 캠핑 가서 그렇게 해먹거든. 야, 아, 장작, 니네들- 장작탕이 나와. 니네들 나중에 캠핑을 한번 데리고 가야 될 것 같아. 아니야. 캠핑은 좀 아닌 것 같아. 저는 좋아요. 그거 어디였지? 못 보네? 아빠도 자기도 그거 좋아한대. 그럼 부탁한다. 기훈아. 한번 부탁한다. 응? 비용은 내가 처리할 테니까 우리 강필 데려가지고 극기 훈련 한번 갔다 와라. 나랑 똑같이. 그냥 나안 갈래. 나 사실 그때 나도 힘들었거든. 근데 그때는 진짜 그 환경 때문에 어쩔 수 없었어. 그잖아. 환경이 문제야. 근데 중간중간 진짜 엄청 좋았다니까. 난 제일 그때 당시에 제일 좋았던 게 잠깐 마실 갔다 오고 나서 비가 엄청 와가지고 비 쫄딱 맞아가지고 오니까 텐트 다 날라가고 막 다 젖고 했는데 다시 이제 기현이가 우리 김 점장이 이제 다시 해놓고 앉아가지고 편하게 이제 커피 타주고 우리 핸드폰을 영화 보고 이제 그거 할 때 그 시간이 나는 진짜 와 그때는 하늘이건 뭐건 분위기가 진짜 그때 그 순간만큼 근데 왜 노꼬매 같은 데 가면 더 편할 건데 안 간다고? 왜? 확실히 밖에서 자는 건 아니야. 집에 있는 침대에서 편하게 자는 게 요즘 이게 몰라. 낭만을 몰라. 아, 나 낭만 몰라. 낭만 몰라. 모를래, 그냥. 아유. 야, 노꼬매, 야, 작년 겨울에냐? 아유. 야, 그러면 뭐 먹어야지. 어떻게 다니냐. 야, 글쎄 얼마 따뜻하면 여기다 던져놓고 자면 근데, 뭐, 낭만을 몰라. 그니까. 캠핑을 몰라. 낭만은 최백호 선생님이지. 예. 왜? 너무 맛있어. 아, 존나 맛있다니까. 여기 새우 팔아야 된다니까. 아까 얘기했잖아. 아니 캠핑 오면 내가 그거보다 더 맛있게 해줄게. 그때 캠핑 갔을 때 하나로마트에서 그 전이랑 그거 안 샀으면 우리 굶어 죽었다. 아, 뭐 있을 줄 알았는데 이름 뭐였지? 아파도? 아파도가 점심시간만 장사하고 문 다 닫더라고. 나 진짜 깜짝 놀랐어. 너도 저녁 때 장사할 줄 알았지? 어.
왜냐면은 아니 다 빠져나가고 브레이크 타임 하고 저녁 때 한때는 또 남아있는 사람들 장사할 줄 알고 나도 당연히 기대해가지고 가파도 가서 거기 음식을 먹겠다 생각하고 기다리고 있었거든. 우리 나가가지고 걷는데 진짜 와 사람도 없고 야 진짜 거짓말 하려고 우리 실미도요 실미도. 장난 아니야. 응. 노을은 진짜 예뻐요. 아 그냥 역시 진짜 그날 노을은 노콤해도 이뻐. 식당들만 다 잘 열어가지고 야 그날은 진짜 거짓말 안 하고 야 진짜 아침 와 진짜 오래 오지 않았냐? 아, 그지? 와 그럼 바람 때문에 그런가? 와 난 진짜 너무 힘들었어. 누가 와요? 힘들지. 그 와중에도 서로 번갈아가면서 코 골면서 잤다는 거. 너무 힘드니까. 힘드니까 잔 거야 그거는. 내가 잤어요? 잠깐 자지. 깜짝깜짝 놀라면서도 그 피곤한 뒤. 야 진짜 아침에 일어나가지고 카페 찾아가지고 그 카페 가가지고 거울 보는데 진짜 내 진짜 잤는가? 내가 이제까지 여행 다니고 하면서 역대 최고였다 진짜. 아이 역대 최고야 또. 역대 최고지. 만약에 그때 가파도는 둘이만 갔잖아. 그리고 이제 텐트도 작은 텐트. 준비물도 최소의 걸로. 근데 또 꿈에 이런 데 가면 또 캠핑이 또 풀장면이니까 또 완전 틀리지. 네. 여기에서 또 하나 진짜 경악할 진실이 하나 있어. 원래 우리가 배 타기 전에 응. 캠핑장 사장님이 아, 김 점장한테 배고프다, 전화해가지고 진짜 올 거냐고 물어봤다는 거. 아무도 다 취소해가지고 안 온다는데. 다 취소해가지고 안 온다는데 간다니까 캠핑장 사장님이 물어봤다니까. 맞지? 그런 사실이야. 어? 아니 비바람 올 거라는 거 다 예상해가 취소한다는데 이 양반 우리 김 점장만 간다고. 캠핑장 사장님도 우리 도착하니까 놀랬어 진짜. 하지 말았어야 되는데 진짜. 그런 시련이 있었기 때문에 그런 고난이 있었기 때문에 우리가 라면들 맛있어? 맛있어. 이거 동치미. 동치미는 면치기 하는 게 아니고 국물이지. 먹는 소리. 아, 또 국물에 빠지겠네. 아, 뭐야. 아, 더러워서 같이 못 먹겠네, 진짜. 아, 뭐야, 이거, 진짜. 고춧가루가 끼었어. 아 오늘 맛있다 근데. 아 강패 너무 웃는 거 아니야? 얘기했어. 자기 분수에 맞게 적당히 잡으라고. 맛있다. 난 또, 자기 혼자 먹으려고 다 빼는 줄 알았지. 야 이제 누구 하나 올라가면 되겠다. 누구? 나? 올라가면 되겠어 이제. 여자를 못 말린다. 사이다를 좀 넣어.
생각보다 맛있네. 고기가 맛있네. 먹을만한. 실패한 것 같습니다. 뭐. 그래, 비냉은 잘해야 돼. 물냉 되는 거야? 뭐야? 물냉으로 먹으라고? 저 잘못 났어. 그게 뭔데? 난 또, 너가 뭐 계속 느끼래. 난 또, 아, 얘가 유연해지고 싶은가 보다. 총 그러면은. 야, 근데, 그거 하나 먹어봐. 진짜 장난 아니다, 이거. 여기 고추 먹었거든? 와, 안에, 진짜, 송송하면서, 진짜 맛있어. 장난 아니야. 아니, 그냥 이 고추를 줘, 그냥. 죄송해요. 아, 너무 죄송해요. 버린다고? 고기 맛있네. 맞지? 음. 양념이 그대로 배가지고, 여기 일단 고추가, 이런 거. 아, 대박. 보통, 오늘, 참 카스테라는 다 없애고 가야지. 다음에 신무기 부탁드립니다. 그리고 김일단. 여기 된장찌개 이런 거 없구나. 없어. 다음에는 된장찌개 끓일 때 아. 준비해올까? 그래서 끓일까? 다음에는 고기를 먹으면서 된장찌개를 끓이면서 먹을 수 있는 고깃집이 서귀포에 동문 노타리에 있습니다. 어디에요? 다음 편을 봐야지. 이제 눌러라. 마지막. 아, 심하게 됐다. 깔끔하게 됐다. 너 눌러. 다음에 봬요. 아, 하나, 둘, 셋. 땅 우리도 잘 먹었습니다. 하나, 둘, 셋. 잘 먹었습니다. 잘 먹었습니다.